ছোটো মোটো আছে, ইখান সুন্দর অইছে আমার কাছে লাগে, ফোনা মারার লাগি। মনে ডান্ডা আর আইয়ার মনে হয় তুলা দিলে ভাই। হেস্টিংর লাগি very good. Pin machine আর লম্বা, যেটাকে নাম্বার 1 মেশিন, ম্যাক্রোর লাগি। প্রাইস দেখি লউক্কা, 54.99, প্রাইস 55 পাউন্ড। খুব ভালা এটা কইছে, খুব ভালা, খুব সুন্দর। কয়েক বছর যাইব, কোনো ইল্লি লইতো নায়। আমি বহুত দিন ধরে ওটা তুকাইরাম, পাইরাম না। তারা কয়, "এটা আইলেও যায় কি, আইলেও যায় কি, আইলেও মানে তারা লইয়া যায় কি মানষে।" আজকে গিয়া দুইটা পাইছি, একটা লইয়া গেছি, কাপ পাই দিছি। মেশিন খুলি দৌড়লা দেখি, খুব সুন্দর, খুব স্পিড এই মেশিনের মাঝে। এটা ফের ফেরি ডাকবো সিধা মেশিনে। ফিট করি করিয়া দেখাইব না আপনার। 30 এমবির রগ একটা আইলো, এটা 30 এলবি, 30 এলবি ম্যাক্রোর লাগি very good, strong, very স্ট্রংও আছে। দেখা যাক লাগাইয়া কিতা হয়। বুঝছি। মাতো তো কোনটা? রেকর্ড চলে তো? ওই। স্টপ করে দাও। স্টপ করে দাও। Machine fully ready. এখন মেশিনের রগও লাগাই দিছি। পিন, দেখো, এটা খুব নাম করা, এটা কোম্পানি, ভালা কোম্পানি। তা খালি ফেন ফেনি দেখে মাছ উঠবে এগুলোর মাঝে। আর মাছ আইন না কিটা দেখতাম। এটা লইলাম বডির লাগি একটা ব্যাগ, এটা অবশ্য ফ্রি দিছে। আর বডি কুড়া, ওটা লইলাম বডির কুড়া নতুন। খুলিয়া দেখাই দেয় কিতা লইলাম না লইলাম। ও দেখো বডি কুড়া 12 ফুট লম্বা। স্ট্রং হইতো, এর লাগি আমি, আমার আগা স্ট্রং চাই, এর লাগি আমি একটু ডিফারেন্ট বডি আনছি। আর নাইলে আগা স্ট্রং আলা, ইমল আগা স্ট্রং আলা বডি মিলে না হকলখানো। কিন্তু আগা স্ট্রং হইলে কিন্তু ম্যাক্রো কিন্তু তুলতে খুব সেফ, লেসকে না। তো আমার কাছে আরও বডি অবশ্য আছে, লাইক একটা লইছিলাম নয়া, গত মাসও লইছিলাম, লাস্ট মান্থ লইলাম এটা, বাট এটার মাঝে আগার মাঝে প্রবলেম হওয়ার কারণে এটা চেঞ্জ করতে হইছে। এটা আগার মাঝে প্রবলেম হইছে কিতা, এই প্রবলেম হইছে আগার মাঝে, ওটা ছুটে গেছে। দেখরা এনে প্রপারলি ও আগার ওখান ছুটে যাওয়ার কারণে এটা প্রবলেম করে, লাগে আরোটা লওয়া লাগছে।